อยู่แนวกินขอมาทางหลังเวทีหลังไมค์ เอาสาธิตให้แม่จักก่อนแน่เด้อลูกพ่อนะ โอ้ย เดี๋ยวสิจัดให้เด้อแม่เด้อ ผู้หาแนวอยู่แนวกินให้หมอร้องหมอลำบ่อึดบ่อยากให้แม่ ขอบคุณขอบคุณหลายๆ ทางทีมงานแม่บัวนะครับ กับข้าวกับปลามาสู่หมอร้องหมอลำกินบ่ขาดตกบ่พร่องจักอย่างจักแนว มีแต่แนวแซ่บๆ รอบเดิกมีอีกพะนะแม่เจ้าภาพว่า ได้มาพบคนงาม ชื่อสาวแหล่ โอ้ สาวแหล่บ้านนา ตาหวาน ได้พบน้องคืนนั้นสุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่น ดังพระจันทร์วันเพ็ญ พร้อมเปล่งสี อ้ายขอฝากรักน้อง ฝากไมตรีโปรดสงสารปราณี และเห็นใจ อ้ายหนีจากบ้านนา มาหาน้อง หวังประคองความฮักให้สดใส ย้านแต่น้องคนดี บ่เห็นใจหรือที่ว่าอ้ายยากจน คนบ่มี อ้ายจะหาเงินทองไปขอแต่ง ค่าดองแพงอ้ายพร้อมจะไปขอ ขอให้น้องคนดีตั้งตารอ น้องจะรอวันนั้น วันวิวาห์ ขอบคุณครับ ขอบคุณหลายๆ ครับ ขอบคุณ ขอบคุณผู้ฟ้อนซอยหมอลำเด้อ ปวดแข้งไก่เศร้า ปวดขาไก่เศร้า ปวดแอวไก่เศร้า ครับ ขอบคุณหลายๆ ครับ โอ้ย จะแม่นดีพี่น้องบ้านเฮาก็ได้ โอ้ จะว่าเงินตกปานนี้มาจำเมื่อวานแล้ว ได้มาพบคนงาม ชื่อสาวแหล่ โอ้ สาวแหล่บ้านนา ตาหวาน ได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี โอ้ สาวแหล่บ้านนา เจ้าสวยเด่น ดังพระจันทร์วันเพ็ญ พร้อมเปล่งสี อ้ายขอฝากฮักน้อง ฝากไมตรีโปรดสงสารปราณี และเห็นใจ อ้ายหนีจากบ้านนา มาหาน้อง หวังประคองความฮักให้สดใส ย้านแต่น้องคนดี บ่เห็นใจหรือที่ว่าอ้ายยากจน คนบ่มี อ้ายจะหาเงินทองไปขอแต่ง ค่าดองแพงอ้ายพร้อมจะไปขอ ขอให้น้องคนดีตั้งตารอ น้องจะรอวันนั้น วันวิวาห์ ขอบคุณหลายๆ ครับ ลาสาวหนองคาย ผลงานกลอนของอาจารย์สาธิต ทองจันทร์ จัดให้คุณแม่ผู้หากับข้าวกับปลามาสู่หมอร้องหมอลำกินสะก่อน อยู่ทางใดน้อ ขอแล้วมาฟ้อนเด้อบัดนี้ อยากให้พี่น้องได้ฟ้อนได้ม่วน จากผลงานเพลง สองผลงานเพลงสะก่อน เดี๋ยวสิลงทางร้องทางลำ ให้ยายเฒ่าได้ฟังร้องฟังลำนำไปเนาะ สลับสับเปลี่ยนกันไปครับ ในค่ำคืนมื้อนี้ มาในรูปแบบหมอลำกลอนประยุกต์ครับ ฟังเพลงไปนำ ฟังลำไปพร้อม เอ้า บ่ร้องไห้ เสียดายต้องขออำลา จากบ้านนาเมืองหนองคายริมฝั่งแม่โขง สาวสวยแต่ใจไม่เหมือนคง เหมือนน้ำโขงไหลลงสู่ฝั่งสวนยาง บุญน้อยเหลือ เจ้าไม่เชื่อน้ำคำ คนเมืองน้ำดำจน หรือไรไม่ปรารถนา ขออวยพรให้เจ้าสู่ประตูวิวาห์ ส่วนพี่กั้นน้ำตาอยู่ที่เมืองน้ำเปล่า เขามีหน้ามีตา ส่วนพี่ไปเรียนแต่น้องผู้ยอมอย่าพันปัน และเปิดมันเป็นรอลำเป็นปัน และเสียงเป็นไรล่ะเจ้า ลืมคนเศร้ากะลาสิลำเปล่า ลำบากมันว่าลำเหลือที่มันก็จะได้สิเป็นทางสาลา ลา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  ลาแล้วลา รือไม่ บัดนี้ไปคืนจั่งใดซะแล้ว กลับคืนเมืองจะไปประเทศฝรั่ง จะประเทศที่ไหนบ่คือดังดังพัน จะพันลับเลือน จะเลือนลับลา ต่อไปนี้นะเมืองกาเฟอที่ข้าดวงนับ ขอความทุกข์ไปทิ้งลงน้ำเปล่า ขึ้นอยู่ยิ่งกว่าเราสาวน้องคายใจดำ เอาท้ายรถหันไปให้ศาลากลาง ฟ้าร้องคางฝนก็ตกพรำพรำ ถิ่นนี้เคยมาอยู่เป็นประจำ บัดนี้มาจอบจำโป้เปิดสั่งฝั่งโขงสวนยาง น้ำฝนละมันไหลห้ำหน้า น้ำฝนละมันไหลห้ำหน้า เถิงน้ำตาของอ้ายเหลือเกิม เมืองฝนละสายฝนเหมือนเกิม ใจอ้ายแห่งพระองค์ เมื่อทรงลาสาวหนองคาย รักแทบแต่เจ้าช่างทิมที่ใด มันแสนเจ็บใจแท้เด้อน้องเอ๋ย เบรกซะก่อนเนาะ น้ำมันเบรกยังดีอยู่หน้าเวที เฮากะได้สวดสวดให้เจ้าของอีกจักรอบเนี่ยครับ รอบนี้ครับ ยกที่สองต่อรองกันเข้ามา ฟังเพลงไปนำ ฟังลำไปพร้อม สลับสับเปลี่ยนกันเนาะพี่น้องเนาะ จดหมายสามซองเดี๋ยวจัดให้เด้อครับ ในยกนี้ ช่วงนี้ขออนุญาตครับ เอาเสียงร้องเสียงลำมาฝากมาต้อนพี่น้องซะก่อน ซ้ำใหญ่เฒ่าบ่ทันหิวนอน ผู้มาฟังร้องฟังลำบ่ทันหิวนอน โอ้ ผู้สาวจับมือละบัดนี้ ครับ เอาหลายๆ อยู่หน้าฮ้าน ไปไสเบิดละบัดนี้ เด็กน้อยแหละ โอ้ ไปนอนแล้วติ นั่น ว่าตั๋ว เอาละนี่เจ้าอายุจักขุมาโมอามาลาปะกะโทสามังวะพุทโธ สุขโตวิมุตโต มารัสสะปาสาวินิโมจยันโต เรียกว่าปาเปสีขีมังชนะตังวิเนยัง ว่าพุทธังวรันตังศิรสานามามิ โลกัสสะนากันจะวินายกันจะกันติจะสาติ ชัยสิทธิโหตุสัพพันตรายาจะวินาสมินตุ โอ้ สิสอยติแม่ เอาสอยซะก่อน สอย สอย เฒ่าสิตายบ่รู้จักไม้พัชรี บัดค่อยเข้าหี ย่าน นี่เด้ แต่ว่าคันถือไปมันบ่ดังเด้แม่ ลืมบอกซะเด้ว่าแม่นสิสอยอยู่ทางหน้า บัดนี้คันผู้สิสอยนี่มาทางหน้าเด้อ มันจั่งสิดัง คันถือไปมันบ่ถึงนี่แม่ เอ้า สอยว่าจั่งใดบ่มาแก้โตแม่เด้อแม่เด้อ ว่าหั่นสอยละเศร้าละเศร้า โอ้ สอยแล้วอยากอายติบัดเนี่ย โอ้ย จะมาฝากผู้อื่นมาสอย โอ้ แล้วสิมาแก้โตใหม่ติ เออ ครับผม เออ อย่ากำก้นบ่ได้แม่ กำทางหัวมันนะแม่ สอย สอย เฒ่าสิตายบ่รู้จักไม้พัชรี บัดค่อยเข้าหี ย่านเด้ ย่านตีว่าเอื้อยนี่เฒ่า เอ้ย มาว่าดีแท้ เอ้า เออ นี่ละ การสอยนี่มันสิเสียดสีจักหน่อย แต่ว่าเป็นศิลปะคู่กันกับเสียงร้องเสียงลำ บัดนี้สอยแล้วฟังลำซะละล่ะ เห็นหมอลำบ่ล่ะแม่ คือไปฟังทางข้าง เอาละฮะนี่เจ้าว่าอยู่จักขุมาโมอามาลาปะกะโทสามังวะพุทโธ สุขโตวิมุตโต มารัสสะปาสาวิริโมจยันโต เรียกว่าปาเปสีขีมังชนะตังวิเนยัง ว่าพุทธังวรันตังศิรสานามามิ โลกัสสะนากันจะวินายกันจะตันติจะสาติ ชัยสิทธิโหตุสัพพันตรายาจะวินาสมินตุ อันนี้คือสูตรต้นของโยจักขุมาล้วนแล้ว แต่เป็นมงคลบ่อนนี้ก็บ่ลง บ่อนสิลงสิลงว่าจั่งใด บ่อนสิลงสิลงว่าโลภะ โทสะ โมหะ ขันติ ขันตาอด แต่คนอย่ามีโกรธ อย่ามีโลภ อย่ามีหลง คำพระพุทธองค์เพิ่นได้กล่าวไว้ว่า เสวนาจะพาลานัง บัณฑิตานังจะเสวนา คารคบคนพาลย่อมพาไปหาผิด คารคบบัณฑิต บัณฑิตพาไปหาผล คารคบคนชั่วพาตัวยากจน ไผอยากยากให้ปะกันเด้อคน ไผอยากสุนละมุนให้ไปเอาเมียสอง ไผอยากยุ่งสมองให้ไปเรียนกฎหมาย คันไผอยากจิบหาย คันไผอยากจิบหาย เล่นไพ่แทงหวย แม่นสิรวยแสนรวย แม่นสิรวยแสนรวย มีวันเกี้ยง อ้อยห้อยระวังไว้ ขอเสียงคนบ่ถืกเลขงวดบางหันดังๆ เนี่ยครับ โอ้ หัวอกเดียวกัน อ้อละนอ นอ นอ แก้วแก่นแฟนหมอลำ อย่าฟ้าวอยากนอนเด้อล่ะ คันลำใส่แคน เอาละฮะนี่ มื้อนี้หมายความว่าจั่งใด จั่งใดว่าฟังเด้อคุณเทพบุตรลาบุตรธิดาเด้ออ่อน มื้อนี้ฟังลำก่อนจะขอกราบเรียบเริ่มผู้เริ่มเข้าเขาขัน คนโบราณแต่กี้ว่าตั้งแต่มีบุญจ้างแต่หมอลำก็มาเสพงานทางนั้น ว่าแต่มีออกแต่ว่าทำดีทำชั่ว คนใดแม่ละจะกลัวว่าไปไว้วางวางทำ เดี๋ยวนั้นเด้อนี่ไกลลวงลำเก่าไกลทันสมัย คนพากันหลงไหลเปลี่ยนมาสมัยอ่อนละบ่แนวแนวบ่แน่นมาสมัยใหม่ มีลำหนึ่งออกไป ลำนำคำพระเจ้าเฮานี่สั่งสอน หมอลำหลายกันแรงล้วนเอาแต่บ่อนมันดี หาแต่เรื่องสำว่าปีมุนปานมายามบ่คันวันเสียบางแต่ผู้ลำผู้แต่ง ตอนนี้ละเสียแฮง บ่ประเด็ดเจ็ดแก่มันแย่บ่อนไป หนังเขาสร้างพุนและสร้างอาชญากรรม สีบ่คือลำก่อน อย่าสิคุยมาไกลในเวลาตอนนี้ก็ฟังละไปโฮมบ่อน จังฮู้ว่าลำก่อน มีประโยชน์มากน้อยหลายน้อยส่ำใด หมอลำมีกันได้ เอาแต่เรื่องธรรมะ เป็นหลักธรรมคำสอนศาสดาจอมเจ้า และแต่ทางทางกับพ่อท่านดีมีเสือ คนเดิมแม่นละพ่อเกิดพ่อพ่อเห็นมาสั่งสอน อันคำสอนพระเจ้า พระเจ้าเป็นเลิศอมตะ ล้วนแต่บ่อนธรรมะ ทุกข์ก็คือเพียงส่วนมาสับสนนักแท้จริงได้ได้เห็นและสวรรค์ทงตรงปง อุปการะสงฆ์ ถึงจำแนกแบ่งและว่าสอนแท้ จะได้ว่าสอนแท้จังได ขอบคุณครับ ขอบคุณหลายๆ ครับ หมอแคนรับรางวัลสะก่อน ขอบคุณครับ โอ้ย บ่เป็นตาเซาง่ายดอก คันเติมน้ำมันเรื่อยจังเสีย เทื่อละ 10 ละ 20 จังเสีย ขอบคุณ ขอบคุณหลายๆ เด้อพี่น้อง เอาละ มื้อนี้ถือว่ายกที่สอง ต่อไต่ไล่เรียงกันเข้ามาแล้วจังซี่ หมายความว่าจังใดบัดนี้แม่ หมายความว่ามื้อนี้เจ้าภาพเจ้าศรัทธาของเฮาได้สร้างน้ำกระทำบุญขึ้นมาเด้อ เฒ่าพ่อเฒ่าแม่เด้อ เพิ่นว่าการทำบุญนี่คือหยังบัดนี้แม่ เพิ่นว่าการทำบุญนี่คือการให้ทาน กิริยาคือการให้ วัตถุนั้นแปลว่าจังใด วัตถุนั้นแปลว่าสิ่งของ ฉะนั้นจังได้เรียกว่าบุญกิริยาวัตถุ มีอยู่สามประเด็นชัดเจนเห็นแจ้ง เพิ่นแสดงมาไว้ซะ ถ้าไปความเชื่อ บ้าพ่อใหญ่มีอยู่เหลือมากล้น คันสิเว้าเรื่องบุญ เหตุบุญเกิดขึ้นได้เพราะว่าเชื่อคำสอน มีหลายหลากหลายตอนศาสนาจะแจ้ง เพิ่นแสดงไขให้จารณาให้สุดเขต เช่นทานะ แปลว่าจกออกให้ ไม่นั้นเงินของ ทางในใจบ่ต้องนึกว่าสิเสียดาย ทานไม่เอาสาระวัตถุมีไว้ คือว่าแปลว่าให้เขาไปโดยชอบ ไม่ประกอบที่ให้ไกลนั้นบ่ห่วงหยัง ให้เขาไปแล้วตั้งหวังห่วงกองบุญ จกเอาทุนเป็นทานหว่านโปรยโรยไว้ ใจดีซ้ำบ่ทำเป็นเลือดอาด กิริยาผัดเบี่ยงบ่เคียงแขนแดนสม เป็นข้าวนมข้าวต้มผ้าผ่อนแพรพัน เป็นสังอาริมาสัพพะสังอาริมาสัพนับเป็นมูลเข้านี่ก็รวมกันเข้าคือวัตถุรวมยอด กิริยาทอดให้วัตถุนั้นคาดหมาย ของบ่ดีที่ไล่ตามสร้างยำสละ ว่าจะศรัทธาเฮาอย่าฮู้เบาตามคนสิเบิดคืนแปรขอปะนอว่าจังสิว่า นาพ่อปานนอกา คันสิเว้าเรื่องทาน ฟังไว้ก่อนพร้อมบ้านตอนว่าอานิสงส์ จัดเป็นดงนาคารังสัมมาจะบ่ป่วยฝูงคนต่อไปฮู้เบาฟังอาย ลำมาหลายบ่พอนอนี่จะแม่นลำ นึกว่าได้ค่าลำลำคู่ความหมาย บรรยายมาเป็นก่อนบ้านเบาเอาได้อธิบายไปแล้วด้วยกันทานหลายภาค ยากดอกผู้สีได้ใครแล้วก็เฮ็ดคือ จังเฮาทานสู่มือเรียกว่าการลา จังเฮาทานสู่มือเรียกว่าการลา ทานตับการเวลาผ่านมาตามเลยมีทานสองทานห้าทานสามทานสี่ นี่ล่ะแม่เพิ่นว่ามีทานสองทานห้า คันทานสามทานสี่คือหนึ่งสามีทาน สองสหายทาน สามบุคลิกทาน คือทานในพระสูตร ทานในพระวินัย ทานในพระปรมัตถ์ จัดออกเป็นหมวดนั้นลำได้แห่งสวย แปลให้ฟังอีกด้วยสวยฮอดจังหวะ พอภูมิมาคนเขียนเรียนปานบักตุมจริง เพิ่นก็อิงตามสาเวลาธรรมเพิ่นว่า มา พ่อใหญ่บ่แม่นเขียนแบบบ้าแปลลำท่าหมู่ฝูง แนวเฮ็ดให้คนยุ่งเขาว่าอ่อนจิตตัน นักกีฬาทั้งเจ็ดบ่เบียดเบียนไผ ซ้ำปะตะลำไปเลือกไปตามก่อนย้อนใส่ ครับ ครับผม เสียงแคนจากแม่นชัน ครับผม ครับ ไหมไทยติพ่อ ครับผม โอเคครับ เดี๋ยวจัดให้ครับ ขอบคุณหลายๆ ครับ ขอบคุณเด้อป๋าเด้อ นี่แหละแม่เพิ่นว่าลำจังซี่มีความรู้สู่สมอง ลำไปโลดบ่ต้องของเกี่ยวตามกับ ลำตามศัพท์ตามแปลแน่นอนตอนจ่อ เอาให้หมอกับเข้าฟังเอามุงนี่ เทศน์จังพาแห้งเหี่ยวเกี่ยวซะบ่ตำไผ อันไหนพระสูตรบอกไว้ 10 อย่างฟังสัตว์เด้อแม่เด้อ อันไหนพระปรมัตถ์ปามาหกข้อ พระวินัยตามพ่อ ตามพ่อฟังเอามีสี่ในบาลี อ่านอ้างทาสัมปะสัพพะสัมปะสงฆ์ เอาละ เพราะฉะนั้นแล้วคือมื้อนี้เจ้าภาพเจ้าศรัทธาเพิ่นได้สร้างน้ำกระทำบุญขึ้นมาเรียกแล้ว ว่าเป็นบุญฉลองอัฐิเพื่ออุทิศส่วนกุศลไปให้คุณพ่อทองนามสกุลมาลี คุณแม่ไว้มาลีของเฮามื้อนี้ ทานไปให้ด้วยจิตใจอันเป็นห่วง ทานด้วยความเชื่อ เชื่อว่าหยัง เชื่อว่าบาปมี เชื่อว่าบุญมี เชื่อว่าสวรรค์มี เชื่อว่านรกมี มื้อนี้เจ้าภาพใหญ่ใจสปอร์ตของเฮาจั่งได้จัดการจัดงานขึ้นมา เบิดเป็นแสนก็บ่ย้าน เบิดเป็นล้านก็บ่กลัว ช่วงนี้ขอเสียงตบมือดังๆ ให้เจ้าภาพแหน่ครับ พี่น้องผู้ฟ้อนหน้าฮ้านคือกันเด้อ มื้อนี้เป็นหยังบุญหยังคุณ คันผู้ใดฟ้อนหน้าฮ้านไปเบิ่งเจ้าของย้อนหลังทางช่องยูทูบเด้อแม่เด้อ เบิ่งแอวเจ้าของว่าสิแอวดีส่ำใดมื้อนี้ อ้าว เพราะฉะนั้นแล้วคนเฮาเกิดมาแล้วจั่งซี่ เพิ่นว่าหนาหยังบ่ท่อหนากิเลสบาดนี้แม่ เหตุหยังบ่ท่อเหตุฆ่าคนตาย ใบหยังบ่ท่อใบนม คมหยังบ่ท่อคมดาบ หยาบหยังบ่ท่อหยาบกิเลสตัณหา ลาหยังบ่ท่อลาเพศ เขตหยังบ่ท่อเขตแดน แล่นหยังบ่ท่อแล่นขายแล่นค้า บ้าหยังบ่ท่อบ้ากาม ยำหยังบ่ท่อยำเล่นเมียเขา อีกอันหนึ่งเพิ่นว่าเหงาหยังบ่ท่อเหงาพระโค โสหยังบ่ท่อโสเลี้ยงเฮ็ดเลี้ยงสร้าง ง่างหยังบ่ท่อง่างคัมภีร์ อีกอันหนึ่งเพิ่นว่าดีหยังบ่ท่อดีเอาเมียน้อย คอยหยังบ่ท่อคอยบัดสิตาย เอาหนึ่งทางบ้านหมอลำทางบ้านกับผม ลาวคอยบัดสิตาย ลาวคิดยาก อีแม่คิดยากนำหยัง คิดนำลูกนำหลาน คิดนำผัวนำเมีย คิดนำเงินนำคำ คิดนำทรัพย์สินสลึงคานวันเถาะ เฒ่าหนึ่งลาวคิดยาก ลาวสิตาย ลาวนอนค้าง โอ้ย มาคิดยากเด้ คันกูตายไปนี่ ครับ ขอบคุณหลายๆ ครับ คุณแม่ครับ โอ้ย ขอบคุณครับ ฮู้จักว่าสิออกโทรทัศน์มาแถมตั้งหันเลยบาดเนี่ยครับ ขอบคุณหลายๆ ครับ คุณแม่ครับ เอาส่งจูบหน้าฮ้านเนี่ย ส่งจูบหน้าฮ้านนำแน่ คือนางสาวเนี่ย ส่งจูบ ส่งจูบนะ ป้อนล่ะ ขอบคุณหลายๆ ครับ ทานมา 20 บาท คืน 20 ล้านพุ้นเด้อแม่เด้อ ความเจ็บอย่าได้ ความไข้อย่ามี พวกเงินเอาคำมาให้หมอลำก็ได้ คันผู้ใดบ่ทันได้ให้ก็รักษาเนื้อรักษาตัวเจ้าของดีๆ เด้อ เอาหนึ่งคอยบัดสิตาย คันกูตายไปนี่ ลูกของกูหลานของกูจักสิกินอีหยังน้อ เพราะว่าอีกละเท่านี้ก็ได้ เท่าหนึ่งว่าจั่งซี้แม่ คันกูตายไปนี่ เมียของกูกะสิเป็นน้อเมียเพิ่น โอ้ย ทรัพย์สินของมากล้น บันไดเด้เป็นผู้ครอง เพราะว่าอีกละเท่านี้ก็ได้ อีกเท่าหนึ่งคิดยาก โอ้ย คันกูตายไปนี่ เมียงผี เมียงผี สิมีของหมู่นี้หรือบ่ โอ้ย คันบ่มีของหมู่นี้ ไปตัวข้อย สิบ่ตายนั่นล่ะนา ศรัทธาเอ้ย ไปน้อยน้อย โอ้ย คิดนำลูก คิดนำหลาน คิดนำผัวนำเมีย คิดนำเงินนำคำ เพิ่นจั่งเปรียบเทียบใส่ตัณหาสาม เพิ่นว่าตัณหาฮักลูกคือเชือกผูกคอ ตัณหาฮักผัวฮักเมียคือปอผูกศอก ตัณหาฮักทรัพย์สินเงินทองคือปอกสูบตีน เพิ่นจั่งว่าตัณหาสามอันนี้ ตัณหามาดึงจ้อง ตัณหาเป็นผู้ครอง โอ้ย มาไว้บ่ให้ไป เก็บดอกไม้มาใส่มือผี มาลามีธูปเทียนห่อให้ กำเงินได้เอามาใส่ปาก บัดว่าเงินบาทเบี้ยบ่มีได้ว่าเมื่อตาย สังเกตเบิ่งคนเฮาตายไปแล้วเป็นหยังจั่งเอาอวยหัวไปทางตะเว็นตกบัดนี้แม่ ตะเว็นตกบ้านเฮาอยู่ทางใดน้อ บัดเดี๋ยวเนาะ อยู่ทางหลังติแม่ ทางหลังหมอลำ ทางหน้าผู้ฟัง ตายไปแล้วเป็นหยังจั่งไว้หัวไปทางตะเว็นตก พุทธองค์ย่อยกเปรียบใส่คนตายแล้ว พระเทศน์ กุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมมา สุขายา เวทนายา สัมปยุตตาธัมมา แปลว่าหยัง กุศลาธัมมาก็คือกุศล เพิ่นว่าบุญย่อมไปส่วนบุญ อกุศลาธัมมา เอาตัวอมาเติมใส่ เรียกว่าสิ่งที่บ่แม่นก็คือบาป เพิ่นว่าบาปย่อมไปส่วนบาป บ่ให้แมวมาขวมลงผี เพิ่นว่าผีสิใจเจิดกล้าสะยันเต้นขึ้นใส่แมว อีกอันหนึ่งห้ามหนึ่งบักอือเฮียนคนตาย ผีสิลุกอยากกินน้ำเจ้า หรือว่าฝูงคนเฒ่าตัวเฮากะหากแม่น ขี้เผิ้งปิดตาไว้บ่ให้เจ้าเต่าเมือ ปีนเสื้อผ้า ปีนกระได ปีนแอ่งน้ำให้ผีเหล่าหลงทาง จุดประทัดบอกเทวดาเจ้า เพิ่นหากเอาเณรน้อยจูงผีออกก่อน เพื่อให้หายโศกฮ้อน ก็ยามเฒ่าเมื่อตาย หลายคนเว้าอาจารย์สอนบอก หว่านข้าวตอกเปรียบคือไฟไหม้ข้าวตายแล้วบ่ฮ้อนคืน ข้าวตอกนั้นบ่ฟื้นแตกหน่อคืนมา ถึงกองฟ้อนกะเล่าวนเวียนอ้อม เพิ่นว่าสังขารนี้เวียนตายเวียนเกิด บาดเอาน้ำบักพร้าวมาล้างว่าสวยสี น้ำบักพร้าวนี่เปรียบเทียบแล้วคือน้ำที่เกิดขึ้นเองตามธรรมชาติ เขาเรียกว่าน้ำบริสุทธิ์ คือน้ำใจพระพุทธ บ่ขุ่นมัวหมองเศร้า อภินันท์เว้าซ้ำนี้ อภินันท์เว้าซ้ำนี้ สิมีจริงหรือว่าบ่ ในพุทธประวัติกล่าวเฉพาะย่อๆ ให้คนเฒ่าได้ต้อง ให้คนเฒ่าได้ต้อง โอ้ยเด้อเนาะ โอ้ โอ้ย โอ้ยน้อยนายน้อง อันนี้แม่นเว้าในเรื่องสังขารสังขารา เว้าในเรื่องการสร้างศีลกินทานซะก่อน พอสังเขป พอเป็นประโยชน์ รอบนี้เอาใจผู้มักฟังร้องฟังลำ รอบต่อไปเดี๋ยวสิเอาใจผู้มักฟ้อนเด้อ สลับสับเปลี่ยนกันไป มื้อนี้มาในรูปแบบแบ่งเคิ่งพะนะ มื้อนี้ผู้เฒ่าเคิ่งหนึ่ง วัยรุ่นเคิ่งหนึ่ง แยกกันให้ดีนะ มื้อนี้อย่าตีอย่าฆ่ากันนะ มันเจ็บ เอ้า ฟังยาวสังขารจักก่อนซะก่อนบาดนี้ เอาหันนี่ละตะหมอแคนเอ้ย ท่านผู้ใดลำขึ้นเดินไปไวๆ ท่านผู้ใดลำขึ้นเดินไปไวๆ มีเด้อแม่จะส่งป่าไม้ห้วยด้วยสะบ่เห็นเดินลงนะบ่ได้ลงสังขาร บ่อนมันทรมานยังพอฟังได้ บ่อนคนเฮานำใส่ทรมานจูดจี ฟังเอาสาบันนี่เสด็จดันโลกน้ำ จังละบ่มีวันคำย้ำเที่ยวเดินจร จัดหาก่อนมันดีจังมีคนย่อง ว่าแล้วย่องแยงเข้าเป็นจักขันธ์ห้าอย่าง มีรูปขันธ์โธ เวทนาขันธ์โธ สังขารขันธ์โธ วิญญาณขันธ์โธ วันโตมันตังนี่บ่มีแล้วยังทำได้ได้เกิด องค์ปางสังฆานาคบางเสียนหมู่เฮา แล้วก็องค์บำบุญดันเจ้าบอกเล่าสันนิษฐาน ว่าเป็นการหายสูญเสื่อมคลายไปได้ รูปและนามมีไว้สังขารปรุงแต่งลวงเอ่ยเอ่ย เอาอันนี้รูปและนามมีไว้สังขารปรุงแต่ง แบ่งนั้นแล้วออกเป็นส่วนส่วนตอนเขาแบ่งตอนอูเอนั้นแล้ว แบ่งรูปสวยรูปโกโตกำจังน้ำ หมู่นี้เป็นแม่น้ำแห้งเหี่ยวตามไว้ มีปฐมเอาไว้ ขันปัจฉิมเอาไว้ มัชฌิมเอาไว้ทั่วไปบางแท้ มันมีตายมีเฒ่า มีเฒ่า มีเฒ่า มีสาระคนแก่ แม่เริ่มแม่ธนาเขาเนี่ยบ่ยืนยังแน่นอน ทุกขาเป็นส่วนหอนผูกมัดสั้นอัน มีทุกขังอนิจจังทั่วไปทั้งสิ้น บ่ว่าสัตว์หรือไม้ภูเขาเหล่าป่า บ่ว่าสัตว์หรือไม้ภูเขาเหล่าป่า ปอดภูเขาเหล่ากะปะนาสันมนจะได้สูดโสม ไปทางใดกะบ่มน้ำจมในทุกข์ สังขารนั้นแปรปรวนส่วนพี่พังมาก เป็นพ่อเขาพ้นสังสารตายสัตว์เกิดโอ้ย แล้วนั้นนะ ปัจจุบันพบกันลงวันส่วนไป สัญญามัดผูกไปในปางถมไว้ ให้เป็นไปในขันธ์หมู่สัญญานี้ มีตนโตมีร่าง มีร่างสวยงามแล้วแต่ สันเดิมแม่ยา ไว้แต่แต่บ่เล็งฮู้ชั่วดี ด้วยวิญญาณหมู่นี้ลอยล่องแต่ยามเป็น สังขารพาดับสูญลอยล่องไปพ้น มันนั้นแล้ว นั้นนะก็ต้องไปตามชั่ววิสัยกรรมนำไล่ อันทั้งอยู่กับบ่ได้นำไงอีหลี รูปนำเฮาหมู่นี้คู่โดนไปเอง คือสันละพยาธิแก่เหล็งเข่งเข้า มาแล้วเดินไปเข้าหาตัวธรรมธาตุ ปัทวีธาตุดิน มีอาโปธาตุน้ำ มีวาโยธาตุลม มีเตโชธาตุไฟ บ่อนไปบ่อนแท้ เป็นกระแสแนวจั่งสังขารปรุงแต่งลงเอ่ย เอ่ย เอาเริ่มขยับจังหวะเข้าใส่กันสักก่อนอาจารย์ดอน สละโสดมื้อวานเด้อ มือกลองของเฮาอาจารย์ดอน เมียไปไต้หวันพะนะ เมียไปเมืองนอกไปไต้หวันพะนะ ก็เลยโสดซะเนาะ มาสอยให้กำลังใจลาวจักหน่อยติอาจารย์หมอแคน ให้กำลังใจกันตัว มานำกันอยู่แม่ นักดนตรีมีแต่ผู้รูปหล่อๆ เดี๋ยวมาตั้งแต่ครูโจ ครูเต้ ครูดอน ครูแป้ง ครูบอม มีแต่ครูตะคันเบิด นักดนตรีก็ได้ อันครูแป้งกับครูที่บ่ไปโรงเรียนนำเขาจักเทื่อเด้อ ครูคือกัน อันนี้ครูตุ้ยดอก บ่ไปโรงเรียนนั่น มันแนวนี้เนาะ เรียนไหนเนาะ เอาละดีสาธุคุณพ่อได้ วันนี้ทำบุญโซได วันนี้มาทำบุญโซได มนต์ส่งพระจะถวายเข้าสิ่งของเฮ็ด ถูกต้องละศาสนาพุทธ บริสุทธิ์เด้อละแม่นจิตใจแม่น จิตใจบ่แต่งถนอมให้หอม คนนั้นแล้วมาหอม มาหอม มาหอมสูงแซวแหลมอัง ฟังเจ้าคุณละพอเพิ่นเทศน์แล้ว เทศน์แล้วถวายเข้าลำพร ละกะบ้องยัดตาบอกอังว่าอย่าไปนั่งเถิง ยัดตาละเด้อละแม่นสามปี สามปีเก้าพันโลไว้ อนุโมทนาให้ นายกวีใจเผยแผ่กระแสธรรมสาเสือคดีความสู่คนผู้ ตั้งต้นเจ้าภาพใจใจดี เทิงบุตรละเด้อละเทิงบุตรละแม่ละแม่นบุตรกะเทิงลานเล่นหล่อนละพรซ้อนให้กวีใจพำพา พำพาบ่ลำบากยากแค้น ยากแค้นคดีความสู่แนว ผู้เซลหมอรำไม่มี ผู้เซลหมอรำไม่มี สิ่งของดีๆ ก็ท่านยกมาส่ง เครื่องยกคู่ก็ตรง เครื่องยกคู่ก็ตรง พวกผมตกลงแต่งตัวทันใด เสร็จสำลักมาทันใจ เสร็จสำลักมาทันใจ ละแสดงเร็วไว ไม่นานเกินรอ แสดงเร็วไว ไม่นานเกินรอ เอาละดีสาเด้อคุณพ่อ เพิ่นจังว่ากัน ทำบุญพ่อ เป็นทุนเด้อละแม่นไผนาได้ เด้อแม่เป็นสัมปทา ปากท่าท่านบอกพวงเสือ คันบ่เสือท่านไปจังสัน จังสักกะบุญนำบอกมีละกะบุญบุญได้บ่เสือละว่าความสุขทั้งใจใจนี่บ่มีความทุกข์ ความทุกข์ก็บ่บุญทั้งนั้น สุขนั้นเด้อมันก็มีหลายครั้ง หลายครั้งสุขใจเปิ้นว่า สุขเด้อแม่สุขใจแม่ป้า แม่ป้าก็เสียหน้าเสียบ้าน เอาละนี่เด้อ คุณพ่อยาสีขานเด้อละแม่ทำบุญพ่อ เป็นทุนเด้อละแม่พาไปแม่ พาไปก็บ่ละไกลเมืองฟ้าสุข เมืองฟ้ามีแต่เทวดา มันก็บ่มีหวันมีจ่อยเขาเขาน้อยน้อยเลี้ยงหอยเลี้ยงพาย ร่างกายสวยงามกะดอ ร่างกายสวยงามกะดอ ตัวไอ้ไปพ่อจะมาหลงทาง เมื่อรอยยิ้มบาดตาบาดใจ ผิวกายสวยงามกะเดือ กินเธอได้กินของที่บ่ต้องยิ้มก็ยิ้มได้แน่นหนา สมเรียกว่าเป็นเทวดา อันยังจะได้งามเทวา ประเสริฐเลิศเทวดาเฮา เกิดมาละทานไปจากบ้านเฮา เกิดมาละทานไปจาก เสียง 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 ว่าท่านเบิดทานเว้ย มื้อนี้ผู้ใดนอกก่อนหมอลำแพ้ฟ้าวเด้อ มื้อนี้เด้อ เอาละนี่ท่าน ไปนั่นท่าน ไปละบ่สมควรหรือบ่ท่าน ไปละสมควรหรือบ่ท่าน จังเกิงมาละบังว่ามันสิได้โชค บ่สวยสมส่วนท่านไป โชคบ่สวยสมส่วนท่านไปนี่ ใจใสจังสิมีบุญล้น ในตอนต้นนี้ท่านเพิ่นมา เพิ่นมาเด้อ ลุงเด้อเด้อ ลุงเด้อเด้อเด้อ โอ้ย นักดนตรีบ่ถืบนำกันได้ดอกคือ เจ้า ขอใส่กันซะก่อน โอ้ย บ่แม่นถืบเป็นแต่หมอลำนักดนตรีกันถืบเป็นที่ฮ้านเพิ่นสิโล อย่าถืบแฮงหลาย มีแต่ผู้น้อยๆ เนาะ เอาล่ะนี่ท่าน ไปนั่นท่าน ไปนั่นบ่สนควรหรือบ่ท่าน ไปนั่นสมควรหรือบ่ท่าน แกงแกงบ่จะบังบ่ว่าสิไรสู้ บ่ช่วยสมชวนท่านไป มีใจใส่จะสิมีบุญล้นใน ตอนต้นนี้แป้นเพิ่นว่าเต้นละเจียวยาไขมาเบียนเงิน บางคืนเทวดาสอดส่อง บางคืนเทวดาสอดส่อง นอกจากว่ามีความตั้งใจ แผ่นฟ้าสะท้านสะเทือน ภูเขามันเรียนเลียนเอ็นเป็นสัน พี่น้องมาฟังลำคือกัน พี่น้องมาฟังลำคือกัน ท่านไปทบวันให้ไม่ใช่ใส่นวล สมควรท่านหลายหรือหน่อย เอ้า สมควรท่านหลายหรือหน่อย ท่านได้หน่อยแต่มีความเสีย ท่านกินท่านก็เข้าใจใส่รังแก้ว รังแก้ว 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 ท่านแล้วสิบ่สูญ การทำบุญละต้องมีความเชื่อ การทำบุญต้องมีความเชื่อ สิบ่เป็นคือเกลือละลายนะ ละลายนะ ถ้าหากมีร้องร้องแห่งไหน น้องเป็นแรงใจ พี่ทนได้พี่ไม่แย่ เพราะสองเรารักแน่นไม่เปลี่ยนแปลง จนพี่ก็ไม่แค่ขอรักแน่พอใจ นอนบ้านที่มุงหญ้าคา ก็ช่างเถิดนา ถึงไม่มีบ้านหลังใหญ่ สุดลาฟ้าเขียวแดนไกล ที่ไหนก็ได้ขอแค่พี่มีน้อง แนวพาของมีละสองคนเฮา คนเฮามีเจ้ากับพี่ แนวพาของมีละสองคนเฮา คนเฮามีเจ้ากับพี่ ตักอีหลีหัวใจสมใจกับแม่ละแม่นใจกับก็เป็นเพื่อนเป็นเดียวเปิดระเรียวตัดขาดปัญหาตามภาษาคนทุกปีก็ทนทานได้ ร่างนี้ไงปรุงแต่งด้วยสังขาร จะอุทิศให้งานเพื่อตาหวานของพี่ แค่อะไรกับคนผู้ดี เสียดสีทุกทีก็เรียกกันแล้วว่าแค่เรา ได้ยินเต็มหูรู้อยู่แก่ใจเลยเนาะ แต่ก่อนที่ต้องนอนน้อยใจและเศร้าเหงา น้องสะกิดแค่ทำไมไม่ทุเรา โรคประสาทมันเมาเพราะว่าเจ้าไม่โอเค เสียว่าได้บ่หาบ่ได้ บ่ได้บ่สิได้ผัวพี่ยาดีสร้างผัวกับผัวได้บ่เศร้ามี แต่จะรับเวลาที่สำคัญเรา ทั้งขวัญเลยว่าขวัญทั้งจะรับเวลาเป็นทางจะกับผู้เดียวคือเจ้า อันความเศร้าคือสิเศร้าไปเลย ไปเลยกันเป็นผู้อยู่ใสก็ได้มีน้องบ่ เมื่อแต่ผลงาน มีความรักหวานต้องสำราญใจแม่ ร่างกายทุกข์ช่างมันไว้แค่ ไม่อ่อนไม่แอไม่ยอมแพ้ชะตา ทำงานเมื่อไหร่ก็สุขใจตามภาษาชาวป่า ช่วยกันทำงานเคียงไหล่เคียงบ่า ฟังเสียงนกกาตามภาษาบ้าน บ้านใกล้กัน เขานั้นจะว่าเราจน ว่าเศษคน จะทนเปียกหมูเอาสองเราก้มหน้า ใครจะว่าช่างเขา ขอมีคู่ใจเป็นเพื่อนยามเศร้า หนักเบาพี่จะไม่ขอแย่ แย่เสียละมันละยังคำนั้น แย่เสียมันยังคำนั้น ยืนอย่าว่ายันเจ้าอื่น ผู้อื่นมีเงินล้นมา รวยโลดเงินมาได้ไร ได้ทรัพย์เสียเงินหมื่นเงิน ผู้อื่นบ่ทอเงินบ้านเฮาสวย นั่นก็บ่ทอสวยแม่นอ้าย จนถึงวันตาย จั่งลืมน้อง คุณครับ ผิดหรือที่พี่จน ความรักเหมือนควันบุหรี่ ให้พี่น้องได้ฟ้อนนำกันสักก่อน ก่อนสิไว้ใส่นิทาน พี่จนทนเศร้า เจ็บปวดไม่เบาถึงคราวปราชัย รักยอดยิ่งยิ่งใหญ่ ต้องใจภาวาวาสนาคนจน ด้วยความใจร้อยมันสูง เพลงมาโบราณมองมอง ผิดหรือที่พี่จน เกิดมาเป็นคนที่ไร้ราคา คนมีหน้ามีตาได้เงินขึ้นไปวัดจะพาพวกเราเป็นไก่เว้า เพื่ออ้ายคนบ่มีเงินเดินถนนบนดินรถนะบ่มีใส่ หาเงินได้วันวันเลี้ยงชีพดีได้เบิดทุกการเงินหน่อยนั่งหอย นั่งจะลอยคอยเศร้า เขามองอย่างเราเหมือนไม่ใช่คน เขามองเราเหมือนเศษกระดาษ ไม่อาจจะงอนว่าคนจนก็ผิดหรือ คือไร รู้หนาวรู้ร้อนอาวรณ์เหมือนคนทั่วไป ถึงเธอรักแท้ พ่อแม่ลืมเธอจากไป ยังมีเยื่อใยออกจากใจวน ทำจริงๆ ด้วยใจแสนซื่อ นี่คือเหตุผลว่าคนจนก็ผิดหรือเธอ เธอทั้งเสื้อเพชรไปหรือเธอ หรือเธอจนได้ใจเพิ่นสาเชิญเพิ่นสาบอกไว้ลำดังมูลเปรียบ สีบุรีมีละบางเงินตาย่ำไปย่ำมาแล่นหาเนี่ยตลอด จัดที่นอนและไก่เขานอนไก่บอกลูกสาวตัวนี้แน่นอนไก่ป่วยง่ายแม่นสิหายสิขวบบ่เห็นด้วยว่าเขา คนเราใช่เกิดมาจน อยู่ในหน้ามนที่มาเลือกเกิดได้ จะซื้อเครื่องบินสัมปทานทางรถไฟ สร้างตึกใหญ่ใหญ่ตัวหลังให้แม่ยาย เสียดายตัวเองเหลือล้น คนจะมานอนเตียงนอนทางคัน ปิดบังคนไปย่อเย้ย ไปหน้าเพิ่นตาเห็นเล่น กลางวันเพิ่นต้มน้ำลาย ยามเมื่อยกายก้มหน้าซ้ำงำ เทิงเล่นเทิงกำ คนจนท้อ โอ้ย มาฟ้อนงามแต่หน้าฮ้านเฮานะ เมื่อเจอปัญหาหมดปัญญานั่งอุราหวั่นไหว มาอยู่หัวใจอันที่สูงเหลือที่ หมดหวังนั่งดูบุหรี่ เป็นคนไม่มีดวงกระจิตกระใจ แทบลืมหายใจ หนอคนยากคนที่จาก คงไม่รู้จำแค่ไหน สิ่งผมรักแกล้งกองผมไปทำไม สงสารใจเธอหนอทรมาน ควันบุหรี่ลอยเหมือนความรัก คิดไปนัก เมื่อเราจุดไฟเผาบ้าน ควันไฟรักร้อนอยู่ก็ไม่นาน รักหวานหวานก็มาคบมาลมตัว มาถึงช่วงถึงเท้าป่าชัย ป่าชัยได้กินบ่ความเก่า มาถึงช่วงถึงเท้าป่าชัย ป่าชัยได้กินบ่ความเก่า ที่ไหนถึงมาบอกเขาจะมาใส่ใจ ความคิดไปสู่ตัวนี้เป็นนิตินิสัยมาล้างเกณฑ์ที่เท่าไรครับ เคยผิดหวังกับผู้หญิงคนนี้ เคยสูบยาดีๆ ก็สิเบิดสิในความรักหายจากแล้ว อยากก็ต้องปล่อยไหล ตั้งใจสุดท้าย แต่สิ่งที่หมายก็ยังมาไกลห่าง คิดไปปวดหัวใจไม่สร่าง ยังมาแยกทางนับภาษาอะไร ควันบุหรี่เป็นเพียงยาเสพติด รักเพียงไหน อย่าเป็นมารพรานหัวใจ เจ้าจงไป พร้อมหลักลา ควันบุหรี่มวนสุดท้าย พอทิ้งไป ตัดปัญหา แฟนเลิกเรา เราเลิกจา เมื่อแฟนลา เหมือนควรจา คือคนมันเหลือเพียงร่าง คือคนมันเหลือเพียงร่างใจ เลิกลาที่บ่ความมนละบ่ได้เบิดคนเหลือคนที่น้อย ใจคอยพระองค์นั้น ส่งลงน้องคนที่ฟังเจอ ความละมาเดินใจเอาไว้ มาคือควันไฟที่จางแล้ว อยู่ไสน้อ ผู้ใดขอจดหมายสามซอง อยู่ไสน้อ รอบนี้จัดให้แล้วเด้อครับผม จดหมายสามซอง ปาดหมอลำฝ่ายหญิงมาอีกแล้วผู้หนึ่ง บัดนี้หมอลำสุนิสา นี่ล่ะพี่บัว พี่บัวเจ้าภาพ จดหมายใครมีสามซอง ส่งน้องมาเป็นประจำห้ามงง เจ้าเก่าคนเดิมส่งมาเป็นเดิมจะไม่อนง จากชายบ้านกินป่าดง คนจนที่ยังรักนะ ขอบคุณครับ ข้อความมีไม่มากมาย จากชายที่ไร้คนมองครวญคร่า จะตอบไม่ตอบพี่ไม่บังคับตามใจ บางพี่ดังคนมวนหนทาง วิงวอนอ้อนแฟนเห็น ขอบคุณ ขอบคุณหลายๆ เด้อ เจ้าภาพ เจ้าภาพใหญ่ของเฮา เจ้าของนี่เจ้าของไว้ เจ้าของไว้ในหัวใจบ่มีบิด อ่านจดหมายด้านนี้คงสั่งซ้ำ บ่อยากมองกันบ่ชอบ กะยองฉีกมาเลยดังพวก ดังพวกฉีกมาเลยดังพวก ไม่สะดวกไม่บังคับตอบหรอกนะ ไม่สะดวกไม่บังคับตอบหรอกนะ ไม่มีเวลาไม่ตอบก็ไม่เป็นไร จดหมายคนมีน้อย กลม เอวกลมแม่รักพี่จะรักใคร อุตส่าห์ได้เขียนไว้บอกว่าแม่มารักนางล้นใจ หนึ่งเดือนนั้นเขียนหนึ่งใบ ฝากใจแนบมาสามซอง โอ้ จ้างเด้าเด้อ โอ้ จ้างจัดเด้ามานะ เจ้าบ่คงตายเด้ คงตายเด้ สิต้นแก่ขนาดตัว หากแม่นวลบ่ฮ้องสิตามต้อง ทอดเฮือนกันแม่นว่าเอา สู่เทือนกันหัวอกพังดังแก่ ดังแก่หัวอกพังดังแก่ ตาตรงนี้ไม่แค่ไม่ตอบจดหมาย ตาตรงนี้ไม่แค่ไม่ตอบจดหมาย แม่รักพี่ชายก็ส่งคืนมาทั้งสามซอง น้ำชีอย่าร้องไห้ครับผม บ่ได้เห็นเด้ามักง่ายเด้อแม่หมอแคนสมรักนี่ คันสิเห็นก็เฉพาะวันโกนกับวันพระวันศีลเด้อ เราจั่งค่อยเด้า สาเหตุที่เด้าส่ำนี้เพราะว่าแอวคนบ่ทันมีลูกมีเมียครับ เลยเด้าได้ส่ำนี้ครับ โอ้ บ่ทันมีลูกมีเมียติเนี่ย โอ้ย กะย้อนข่อยเฮ็ดบ่เป็นคือเจ้าเนาะ น้ำชีร้องไห้ครับผม มองเห็นน้ำชีที่เคยมีความรัก คิดฮอดความเดิมเมื่อครั้งที่เขามานั่งคุยเธอ ขอความขอโทษ กอดรักพี่ยังเคยเจอหัวใจพร่ำเพ้อ เห็นเธอพี่เคยร้าวราน แต่มาวันนี้ที่เขาไปไม่กลับ เขาลาไปลับ เปรียบดังสายน้ำชี หัวใจลอยล่อง จะย้อนเกินคงไม่มีดังคำน้ำชี ไหลไปไม่ย้อนมา เศร้าสลาย ลืมต้นสาละมา ลืมต้นไม้ซ้อมมา ไปเอาใจต่อสองทาง ความรักมามันค่อยวางไป ตัดอะไรคงใจแน่นอน อันมาจ่อไว้ของคนไว้ คนคอยไปเอาใจเจ้าสองมา สัญญิงสัญญาเมื่อเขาไม่มา เจ้าอย่าไปมอง พี่นี้สำรองรับความหม่นหมองในใจเจ้า หยดน้ำตานางอย่าร้องไห้ดังลำชีจะเล่า เอาความจำจุดไฟเผา เอาใจสองเราเคียงกัน เขาคนนั้นคือนอนหลับปรามาสินยามตื่นเขา คนนั้นคือนอนหลับปรามาสินยามตื่น ยามคืนละเมอเขาก็ลำลา หันมาอย่าร้องไห้สู่ความรักใหม่ อย่าอะไรรักหลวง ใจพี่คอยเป็นห่วง เฝ้าคอยเฝ้าห่วงสาวลำน้ำ น้ำชีอย่าไหลกลับ รักเดิมเข้าหน้าไม่หวนและกลับย้อนมา ขอเป็นดังพระแม่ว่า คอยสาบน้ำตาผู้สาวลำน้ำชี พอที่กำลังมันคง พอที่กำลังมันคง ล่าสุดละมันคงมาใส่ผ้า เราพวกเราคนคอยอยู่ไกล ขอให้แม่นเสียคำเขา จะดำหน้าที่ทำเธอได้ไหม เป็นไรพี่ชายไม่ว่า หยุดเช็ดน้ำตา อย่าร้องไห้